ওনাদের করলো কি হয়েছে আওয়াজ গলা ধরবো আমি দম ধরছি খুবই আরে কে দেবে চিনু দে চিনু Happy birthday to you. পুত্রা কথা তো হ্যাপি বার্থডে ডিজে Pung na, sel jo. Happy birthday to you. Haglo na. Ata ye. मैं बहुत में जोड़ पैसे देके जरा मेरा माल चाकली बोल पड़े हाँ कर तो बाबा आप देख मैं बोल के देख